Hello everybody, welcome to Vedantu NEET Telugu channel. This is your master teacher for physics KRT ma'am. సో ఆల్రెడీ మీరు ఫిజిక్స్ వెయిటేజ్కి సంబంధించి ఒక క్రిటికల్ వీడియో చూసే ఉంటారు. చాలా డీప్గా మనం అనాలిసిస్ చేసుకున్నాము. సో దాని ప్రకారం మోడర్న్ ఫిజిక్స్కి అయితే చాలా ఇంపార్టెన్స్ ఇవ్వాలి. అండ్ చాలామంది రిక్వెస్ట్ ప్రకారం ఒక 2 times అయినా ఫుల్ రివిజన్, ఎంటైర్ రివిజన్ ఉంటే బాగుంటుంది అని ఫీల్ అవుతున్నారు. కాబట్టి ఆల్మోస్ట్ జనవరి కల్లా మనం సిలబస్ ఎండ్ చేసేద్దాము. సో జనవరి 10th ఆ టైం కల్లా సిలబస్ అవగొట్టేసుకుంటే ఆ తర్వాత మళ్ళీ ఇంకొకసారి రివిజన్ చేద్దాము. సో సెకండ్ ఇయర్లో మోడర్న్ ఫిజిక్స్ స్టార్ట్ చేద్దాము. మీకు తెలుసు మోడర్న్ ఫిజిక్స్ అంటే ఏమేం టాపిక్స్ వస్తాయమ్మా? ఫస్ట్ డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ వస్తుంది, తర్వాత ఆటమ్స్, ఆ తర్వాత న్యూక్లియర్ లెసన్ అండ్ సెమీ కండక్టర్స్ కూడా చాలా చాలా ఇంపార్టెంట్. సెమీ కండక్టర్స్ అయితే అసలు వన్ ఆఫ్ ది డూ ఆర్ డై చాప్టర్స్ అనమాట. సో డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ ఈరోజు మనం స్టార్ట్ చేద్దాము. ఈ లెసన్ మీరు చూస్తారు ఎంత ఈజీ లెసన్ అంటే అసలు మోడర్న్ ఫిజిక్స్ అంతా చాలా ఈజీగా ఉంటుందమ్మా. బికాజ్ ఆటమ్స్లో ఒక 3/4 పార్ట్ ఆఫ్ ది ఆటమ్స్ మొత్తం మీరు కెమిస్ట్రీలో నేర్చేసుకుంటారు. డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్లో కూడా అంతే. డి బ్రోగ్లీ మీరు ఆల్రెడీ నేర్చుకుంటారు. మీరు కొత్తగా ఏదైనా నేర్చుకుంటారు అంటే కనుక ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ మాత్రమే. సో దాని గురించి మనం హైలైట్ చేయాలి. సో మనము డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్లో నుంచి 1 question గ్యారంటీగా వస్తుంది. ఏ టాపిక్స్ నుంచి మనకి క్వశ్చన్ గ్యారంటీగా రావచ్చు, సో ఏ టాపిక్స్ నుంచి మనకి క్వశ్చన్ గ్యారంటీగా రావచ్చు ఒక్కసారి అనాలిసిస్ చేసుకుంటే, ఫస్ట్ థింగ్ మనం నేర్చుకోవాల్సింది ఏంటి అంటే ఫస్ట్ ఆఫ్ ఆల్ ఫోటాన్ అంటే ఏంటి, డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ అంటే ఏంటి నేర్చుకుందాం. ఆ తర్వాత ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్. ఓకే, ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్, దీనిని నేను ముద్దుగా షార్ట్కట్లో PEE అని రాస్తాను, ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్. ఆ తర్వాత ఏదైనా నేర్చుకోవాలి అంటే డి బ్రోగ్లీ వేవ్ లెంత్ గురించి నేర్చుకోవాలి. హైసెన్బర్గ్ అన్సర్టెనిటీ ప్రిన్సిపల్ కూడా ఇందులోనే ఇంక్లూడ్ అవుతుంది. హైసెన్బర్గ్ అన్సర్టెనిటీ ప్రిన్సిపల్ నుంచి చాలా రేర్గా క్వశ్చన్స్ వస్తాయి మనకి. కెమిస్ట్రీలో ఏదైతే నేర్చుకున్నారో అదే, కాబట్టి దాని గురించి పెద్దగా వర్రీ అయిపోవాల్సిన అవసరం అయితే లేదు. సో ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి మనం క్లాస్లోకి వెళ్ళే ముందు ఎప్పుడు కూడా మనం ఏం చేస్తాము అంటే వి యూజువల్లీ ఫీల్ కదా, అసలు ఈ టాపిక్ అంటే ఏంటి, డ్యూయల్ నేచర్ అంటే ఏంటి. ఫస్ట్ ఆఫ్ ఆల్ ఎప్పుడు కూడా టాపిక్ని ఫీల్ అవ్వాలి. వెన్ యూ స్టార్ట్ ఫీలింగ్ నా యూ ఫీల్ లైక్ ఈజీ, ఎస్ ఐ కెన్ డూ ఇట్, ఆ కాన్ఫిడెన్స్ అయితే వస్తుంది మీకు. సో ఫస్ట్ ఆఫ్ ఆల్ ఫీల్ అవుదాం. డ్యూయల్ నేచర్, డ్యూయల్ మీనింగ్ 2. సో డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ అండ్ రేడియేషన్. ఈ స్టోరీ అంతా అసలు ఎక్కడ స్టార్ట్ అయింది తెలుసా? రేడియేషన్ దగ్గర నుంచి స్టార్ట్ అయింది. రేడియేషన్ అంటే ఏంటి? ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అని కన్సిడర్ చేయండి. అసలు స్టోరీ మళ్ళీ తిరిగి ఎక్కడి నుంచి వస్తుంది అంటే న్యూటన్ అంకుల్ దగ్గర నుంచే స్టార్ట్ అవుతుంది. సో న్యూటన్ ఫస్ట్ ఆయన ఫిజిక్స్లో దేన్ని వదిలిపెట్టలేదు, అన్నిటి మీద రీసెర్చ్ చేశారు. సో లైట్ మీద రీసెర్చ్ చేసినప్పుడు న్యూటన్ ఏం చెప్పారంటే లైట్కి పార్టికల్ నేచర్ ఉంటుంది, దానికి కార్పస్కిల్స్ అనే పేరు పెట్టి ఆ లైట్ పార్టికల్స్కి ఆయన కార్పస్కిల్స్ అని పేరు పెట్టారు. సో లైట్కి పార్టికల్ నేచర్ ఉంటుంది. సో లైట్ అనేది ఈ పార్టికల్ నేచర్ వల్ల స్ట్రైట్ లైన్ పాత్లో వెళ్తుంది అనేది ఆయన చెప్పారు. సో దానిని ఉపయోగించి ఒక రిఫ్రాక్షన్ని డిఫైన్ చేశారు. కానీ ఆ రిఫ్రాక్షన్ని కూడా సాటిస్ఫై చేయలేకపోయారు. బట్ అప్పట్లో సైన్స్ అండ్ టెక్నాలజీ డెవలప్మెంట్ లేకపోవడం వల్ల న్యూటన్ చెప్పింది చాలా కాలం వరకు అలా ఒబే చేస్తారు. కానీ తర్వాత ఎవరు వచ్చారు అంటే ఎస్, మన హైగెన్ అంకుల్. ఓకే, హైజిన్ ఏం చెప్పారు? హైగెన్ ఏదైనా ఒకటే ప్రొనౌన్సియేషన్, బికాస్ మనం తెలుగు వాళ్ళ పేర్లు ఇవి ఇంగ్లీష్ పేర్లు కూడా కాదు. సో హైజన్ ఏం చెప్పాడంటే లైట్కి వేవ్ నేచర్ ఉంటుంది అనేది ఈయన కంక్లూడ్ చేశారు. లైట్కి పార్టికల్ నేచర్ కాదు, వేవ్ నేచర్ ఉంటుంది అని చాలా సక్సెస్ఫుల్గా ప్రూవ్ చేయడం జరిగింది. సో అక్కడి నుంచి డిస్కషన్లు స్టార్ట్ అయ్యాయి. అసలు లైట్కి పార్టికల్ నేచర్ ఉందా, వేవ్ నేచర్ ఉందా? ఎస్. ఆ తర్వాత మాక్స్వెల్, ప్లాంక్, వీళ్ళందరూ ఒక్కొక్కళ్ళు వచ్చారనమాట సైంటిస్ట్స్. వీళ్ళందరూ ఫైనల్గా కంక్లూడ్ చేసింది ఏంటంటే ఒక్కొక్కళ్ళు లైట్కి పార్టికల్ నేచర్ ఉంటుంది, ఒక్కొక్కళ్ళు లైట్కి వేవ్ నేచర్ ఉంటుంది. అందరు చేసినవి సక్సెస్ అయిపోయాయి. సో దీనిని బట్టి ఫైనల్గా కంక్లూడ్ చేసింది ఏంటి అంటే రేడియేషన్ అనే దానికి ఖచ్చితంగా డ్యూయల్ నేచర్ ఉంటుంది. రైట్,
రేడియేషన్ అంటే ఏంటమ్మా, ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్. లైట్ ఈస్ ఆల్సో అన్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్. రేడియేషన్కి డ్యూయల్ నేచర్ ఉంటుంది. అది ఎప్పుడు కావాలంటే అప్పుడు పార్టికల్ నేచర్ని చూపిస్తుంది, ఎప్పుడు కావాలంటే అప్పుడు వేవ్ నేచర్ని చూపిస్తుంది. మరి ఇప్పుడు ఇంకా మరి సరే రేడియేషన్కి బాగానే ఉంది, డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ ఏంటి? మ్యాటర్ అంటే ఏంటి? ఇప్పుడు పెన్ మ్యాటర్, నేను నా హ్యూమన్ బాడీ మ్యాటర్, ఈ బోర్డు మ్యాటర్, కెమెరా మ్యాటర్, సెల్ ఫోన్ అనేది మ్యాటర్, ఏదైనా బాడీ మన చుట్టూ ఉండే వస్తువులన్నీ కూడా మ్యాటరే కదా. వాటికి వేవ్ నేచర్ ఉంటుందా? ఈ పెన్నుకి వేవ్ నేచర్ ఉంటే ఇలా ఇలా వేవ్ లాగా వెళ్ళట్లేదే. సో ఇది మనం నార్మల్గా ఆలోచించేది. కానీ అకార్డింగ్ టు సైంటిస్ట్స్, డి బ్రోగ్లీ లాంటి వాళ్ళందరూ కూడా ఏం కంక్లూడ్ చేశారంటే నేచర్ ఎప్పుడు కూడా సిమెట్రీని ఫాలో అవుతుంది. ఎలా అయితే పాజిటివ్ పార్టికల్స్కి నెగిటివ్ పార్టికల్స్ కాంబినేషన్ ఉంటుందో, ఎలా అయితే హాట్నెస్ ఉన్నప్పుడు కోల్డ్నెస్ ఉంటుందో, అలాగే నేచర్ అనేది సిమెట్రీ ఫాలో అవుతుంది. ఎప్పుడైతే రేడియేషన్కి డ్యూయల్ నేచర్ ఉంటుందో మ్యాటర్కి కూడా డ్యూయల్ నేచర్ అనేది ఎగ్జిస్ట్ అవుతుంది. మరి మనం ఎందుకు చూడట్లేదు మేడం? ఎందుకు చూడట్లేదు అంటే కనుక సైజ్ ఆఫ్ ది పార్టికల్ మీద ఈ వేవ్ నేచర్ అనేది డిపెండ్ అవుతుంది. వేవ్ యొక్క వేవ్ లెంత్ కంపేర్ టు సైజ్ ఆఫ్ ది బాడీ, సైజ్ ఆఫ్ ది పార్టికల్ కంపేర్ టు వేవ్ లెంత్ చూస్తే కనుక పార్టికల్ చాలా ఎక్కువ సైజులో ఉంటే, వేవ్ లెంత్ చాలా తక్కువ సైజులో ఉంటే అది నెగ్లిజిబుల్ అయిపోయి వేవ్ నేచర్ నెగ్లిజిబుల్ అవుతుంది. సో ఆబ్వియస్గా దీని పార్టికల్స్, నా హ్యూమన్ బాడీ పార్టికల్స్, బోర్డు పార్టికల్స్ ఇవన్నీ కూడా చాలా బిగ్ సైజులో ఉంటాయి ఇన్ కంపారిజన్ టు ద వేవ్ లెంత్. సో వేవ్ లెంత్తో కంపేర్ చేస్తే పార్టికల్ చాలా పెద్దదైపోయి వేవ్ లెంత్ అనేది నెగ్లిజిబుల్ అయిపోవడం వలన మనము వేవ్ నేచర్ని వీటిలో గుర్తించలేము. బట్ అదర్వైజ్ మ్యాటర్కి కూడా వేవ్ లెంత్ ఉంటుంది, మ్యాటర్కి కూడా వేవ్ నేచర్ ఉంటుంది అనేది ఫైనల్గా కంక్లూడ్ చేశారనమాట. సరే, మనము ఇప్పుడు ఫోటాన్స్ గురించి ఎలాగో డిస్కస్ చేసుకుంటున్నాం కదా. ఎక్కడ డిస్కస్ చేశారు మేడం ఫోటాన్స్ గురించి అంటారా? రేడియేషన్ అనేది మ్యాక్స్ ప్లాంక్ ఏం చెప్పారంటే పార్టికల్ నేచర్ గురించి చెప్పారు మ్యాక్స్ ప్లాంక్. సో లైట్ రేడియేషన్స్ అనేవి ఎనర్జీ ప్యాకెట్స్లో వస్తాయి. ఒక్కొక్క ఎనర్జీ ప్యాకెట్ ఒక ఫోటాన్ అంటాము. సో ఫోటాన్ అనేది ఒక ఎనర్జీ ప్యాకెట్. బేసికల్గా లైట్ రేడియేషన్లో మనకి ఉండేది ఏంటి అంటే పార్టికల్ నేచర్ కన్సిడర్ చేస్తే ఒక్కొక్క పార్టికల్ని ఒక్కొక్క ఫోటాన్ అంటారు. ఈ ఫోటాన్ యొక్క ఎనర్జీకి బేసిక్ ఫార్ములా hc/λ, వెరీ బేసిక్ ఫార్ములా. ఇది కాదు, E = hν కూడా వాడచ్చు. E = hc/λ లేదా E = hν, ఏ ఫార్ములా అయినా వాడచ్చు. ఫోటాన్కి ఇంటెన్సిటీకి ఫార్ములా వచ్చేసరికి ఇంటెన్సిటీ = పవర్ బై ఏరియా. సో పవర్ బై ఏరియా అనేది ఇంటెన్సిటీ. అలాగే పవర్కి ఫార్ములా ఎలా రాస్తాము మరి అంటే ఈ ఎనర్జీ బై టైం టేకెన్ కదా. పవర్ = ఎనర్జీ బై టైం టేకెన్. అయితే ఫోటాన్ అనేది పార్టికల్స్ ఫామ్లో ఉంటుంది కాబట్టి ఒక సెకండ్లో n నెంబర్ ఆఫ్ ఫోటాన్స్ కనుక వచ్చి పడితే n నెంబర్ ఆఫ్ ఫోటాన్స్ని కూడా మనం వాడతాం. ఇవన్నీ రేడియేషన్, ప్రెషర్ ఇంకా చాలా ఉంటాయి. కానీ నేను వీటికి డెప్త్లోకి వెళ్ళిపోవట్లేదు, బికాస్ ఇదంతా మళ్ళీ మనము సేమ్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్లో డిస్కస్ చేస్తాం. సో రెండు చోట్ల ఓవరాల్గా మీకు కవర్ అయిపోతుంది కాబట్టి ఇది బేసిక్స్. ఫోటాన్ అంటే ఏంటి ఇంతవరకు నేర్చుకోండి చాలు. సో నెక్స్ట్ మనం ప్రొసీడ్ అయ్యేది ఏంటి అంటే కనుక ఈ లెసన్లో ద మోస్ట్ ఇంపార్టెంట్ టాపిక్ అదేంటి అంటే ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్. సో ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్, నేను దీనిని ముద్దుగా PEE అని రాస్తాను. ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటే ఏంటి? చాలా బేసిక్ అమ్మా, చాలా ఈజీ. ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటే ఏం కంగారు పడక్కర్లేదు. నార్మల్గా మెటల్ సర్ఫేస్, ఇది ఒక మెటల్ సర్ఫేస్ అనుకోండి. మెటల్నే ఎందుకు కన్సిడర్ చేసాము అంటే మెటల్స్లో అవుటర్ మోస్ట్ ఆర్బిటాల్లో ఉండే ఎలక్ట్రాన్స్ ఏవైతే ఉంటాయో ఇవి చాలా ఫ్రీగా ఉంటాయి. ఫ్రీగా ఉండడం అంటే ఎలాంటి రెంట్ పే చేయకుండా ఉంటాయి అని కాదు. ఫ్రీ అంటే ఏంటంటే అవుటర్ మోస్ట్ ఆర్బిటాల్ ఎలక్ట్రాన్స్ దే ఆర్ రెడీ టు కమ్ అవుట్. వాటి న్యూక్లియస్ని వదిలిపెట్టేసి బయటికి రావడానికి రెడీగా ఉంటాయి అన్నమాట. సో వాటినే మనం ఫ్రీ ఎలక్ట్రాన్స్ అంటాము. సో ఈ ఫ్రీ ఎలక్ట్రాన్స్ని బయటికి లాగడానికి ఒకవేళ ఏదైనా ఒక రేడియేషన్ వచ్చి ఈ మెటల్ సర్ఫేస్ మీద పడింది అనుకుందాం. ఈ ఎల్లో కలర్ ఏంటి అంటే ఇన్సిడెంట్ రేడియేషన్. ఎల్లో కలర్ లైట్ ఏంటమ్మా? ఇన్సిడెంట్ రేడియేషన్. సో ఎప్పుడైతే
ఒక ఇన్సిడెంట్ రేడియేషన్. ఈ ఇన్సిడెంట్ రేడియేషన్స్ అన్నీ కూడా ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అమ్మ. సో ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్కి ఒక వేవ్ లెంత్ ఉంటుంది, ఒక ఫ్రీక్వెన్సీ ఉంటుంది. అవి ఎక్స్రేస్ అవ్వచ్చు, గామా రేస్ అవ్వచ్చు, రేడియో, మైక్రో, విజిబుల్, యూవి, అల్ట్రా, ఏదైనా అవనండి. ఒక ఎలక్ట్రోమాగ్నెటిక్ వేవ్, బంచ్ ఆఫ్ వేవ్ వచ్చి మెటల్ సర్ఫేస్ మీద పడినప్పుడు ఈ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్కి ఏదైతే ఎనర్జీ ఉంటుందో ఆ ఎనర్జీ వల్ల ఏం జరుగుతుంది అంటే ఈ మెటల్ సర్ఫేస్ మీద ఉండే ఫ్రీ ఎలక్ట్రాన్స్ ఏవైతే ఉంటాయో ఆ ఫ్రీ ఎలక్ట్రాన్స్ని ఇవి బయటికి లాగేస్తాయి. మెటల్ సర్ఫేస్ మీద ఉండే ఫ్రీ ఎలక్ట్రాన్స్ని బయటికి లాగేసి ఆ ఫ్రీ ఎలక్ట్రాన్స్ కొంత వెలాసిటీతో మూవ్ అయ్యేలాగా చేస్తాయి. ఈ ప్రాసెస్నే మనము ఫోటో ఎలక్ట్రిక్ ఎమిషన్ అంటాం. ఫోటో అంటే లైట్, ఎలక్ట్రిక్ అంటే కరెంట్ కదా, ఎలక్ట్రాన్స్ మూవ్ అవ్వడం. సో లైట్ వచ్చి పడడం వల్ల ఎలక్ట్రాన్స్ బయటకు వచ్చి మూవ్ అవుతున్నాయి కాబట్టి ఎక్కడైతే ఎలక్ట్రాన్స్ ఫ్లో అవుతాయో దాన్ని మనం ఎలక్ట్రిక్ కరెంట్ అంటాము. సో దీనిని మొత్తానికి ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటాం అన్నమాట. సో ఇప్పుడు ఈ ఫినామినా ఇంతే. ఈ ఫినామినా వెరీ సింపుల్. వెన్ ఏ లైట్ ఆఫ్ సూటబుల్ ఫ్రీక్వెన్సీ, ఇది ఒకటి ఇంపార్టెంట్. వెన్ ఏ లైట్ ఆఫ్ సూటబుల్ ఫ్రీక్వెన్సీ, ఏ లైట్ పడితే ఆ లైట్ వచ్చి ఏ మెటల్ మీద పడితే ఆ మెటల్ మీద పడితే ఫోటో ఎలక్ట్రిక్ ఎమిషన్ జరుగుతుందా? కాదు. ఒక సూటబుల్, దానికి ఒక కండిషన్ ఉంది. ఒక పర్టిక్యులర్ ఫ్రీక్వెన్సీ, ఒక పర్టిక్యులర్ వేవ్ లెంత్తో లైట్ వచ్చి పడినప్పుడు మెటల్ సర్ఫేస్ మీద ఎలక్ట్రాన్స్ అనేవి మెటల్ సర్ఫేస్ నుంచి రిమూవ్ అయ్యి కొంత వెలాసిటీతో మూవ్ అవుతాయి. ఎప్పుడైతే ఎలక్ట్రాన్స్ మూవ్ అవుతాయో మూవింగ్ ఆఫ్ ఛార్జెస్నే మనం ఎలక్ట్రిక్ కరెంట్ అంటాము. సో లైట్ వల్ల ఎలక్ట్రిక్ కరెంట్ కాబట్టి దీనిని ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటాం అన్నమాట. ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అనగానే ఒక వెరీ ఇంపార్టెంట్ డెఫినేషన్ మనకి గుర్తు రావాలి. అదే వర్క్ ఫంక్షన్. వర్క్ ఫంక్షన్, దీనిని చాలా బుక్స్లో ఫై నాట్, డబ్ల్యూ నాట్ ఇలా రకరకాల సింబల్స్తో రిప్రజెంట్ చేస్తారు. యూజువల్గా ఫై అనేది చాలా ఎక్కువగా వాడే సింబల్. ఇవన్నీ సింబల్సే. ఒకవేళ ప్రాబ్లంలో ఏదైనా కొత్త సింబల్ ఇచ్చినా మనం అర్థం చేసుకోవాలి వర్క్ ఫంక్షన్ అనేది ఏంటి. వర్క్ ఫంక్షన్ అంటే ఏం లేదమ్మా, ద మినిమం ఎనర్జీ రిక్వైర్డ్ టు రిమూవ్ an electron from metal surface. That's it. metal surface. ఒక మెటల్ సర్ఫేస్ మీద నుంచి ఒక ఎలక్ట్రాన్ని రిమూవ్ చేయడానికి మనం ఏదైతే వర్క్ మినిమం ఎనర్జీ కావాల్సి ఉంటుందో, ఇప్పుడు ఎనర్జీ అంటే వర్క్ ఈజ్ ఎనర్జీ ఈక్వివలెంట్ కదా. సో అందుకే దానిని మనం వర్క్ ఫంక్షన్ అంటాము. వర్క్ ఫంక్షన్ గురించి చాలా ఇంపార్టెంట్ పాయింట్స్ కొన్ని మనం నేర్చుకోవాలి. వర్క్ ఫంక్షన్ అనగానే బికాస్ ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్స్ ఫస్ట్ ఆఫ్ ఆల్. సో ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్స్ ఏంటి? వర్క్ ఫంక్షన్కి ఫస్ట్ బేసిక్ ఫార్ములా ఏంటంటే h/0 లేదా hc/λ0. బేసిక్ ఫార్ములా. μ0 అంటే ఏంటి? థ్రెష్ హోల్డ్ ఫ్రీక్వెన్సీ. λ0 అంటే ఏంటి? థ్రెష్ హోల్డ్ వేవ్ లెంత్. థ్రెషోల్డ్ ఫ్రీక్వెన్సీ అండ్ థ్రెషోల్డ్ వేవ్ లెంత్ అంటారు. థ్రెషోల్డ్ వేవ్ లెంత్ ఇవి కూడా చాలా ఇంపార్టెంట్. ఇంక ఈ లెసన్లో ప్రతి వర్డ్ ఇంపార్టెంట్. మనం చెప్పుకునేదే చిన్న కాన్సెప్ట్ కాబట్టి ప్రతి వర్డ్ చాలా ఇట్ మేక్స్ అ లాట్ ఆఫ్ సెన్స్. సో ప్లీజ్ కాన్సన్ట్రేట్ ఆన్ ద టర్మినాలజీ ఆల్సో. సో ఇది బేసిక్ ఫార్ములా. అయితే నేను ఇక్కడ బిఫోర్ వి ప్రొసీడ్ టు వాట్ ఈస్ దిస్ థ్రెషోల్డ్ ఫ్రీక్వెన్సీ, వాట్ ఈస్ థ్రెషోల్డ్ వేవ్ లెంత్, అది ప్రొసీడ్ అవ్వడానికి ముందు వెరీ ఇంపార్టెంట్ ఫార్ములా ఏంటి అంటే టాపిక్ మెటల్ మారనంత వరకు వర్క్ ఫంక్షన్ మారదు. ప్రాబ్లమ్స్ చేసేటప్పుడు అత్యధికంగా వాడే ఒక వెరీ ఇంపార్టెంట్ కంక్లూజన్. ఇది ప్రాబ్లమ్స్ చేసేటప్పుడు మైండ్లోకి రావాలి. నువ్వు ప్రాబ్లం చదివేటప్పుడు సేమ్ మెటల్, అదే మెటల్ వాడుతున్నాము, వర్క్ ఫంక్షన్ సేమ్గా తీసుకోవచ్చు అనే కాన్సెప్ట్ మైండ్లోకి రావాలి.
అప్పుడే ప్రాబ్లమ్స్ ఈజీగా చేయగలుగుతాం. సో నోట్ చేసి పెట్టుకోండి. ఇలాంటివన్నీ కూడా యాక్చువల్గా టీచర్ చెప్పేటప్పుడు మీరు షార్ట్ నోట్స్ ఏదైతే రాసుకుంటారో ఆ షార్ట్ నోట్స్లో ఇలాంటివి నోట్ చేసుకోవాలి. సరే, ఇప్పుడు థ్రెషోల్డ్ ఫ్రీక్వెన్సీ ఏంటి, థ్రెషోల్డ్ వేవ్ లెంత్ ఏంటి, ఇవన్నీ అర్థం చేసుకోవాలంటే ఈ ఫోటో ఎలక్ట్రిక్ ఎమిషన్ని బాగా అర్థం చేసుకోవడానికి లెనార్డ్స్ ఎక్స్పెరిమెంట్ అనే ఒక చిన్న ఎక్స్పెరిమెంట్ చేయడం జరిగింది. లెనార్డ్ నేమ్ ఆఫ్ ది సైంటిస్ట్, రైట్? సో ఇందులో ఏముంటుంది అంటే ఒక క్యాథోడ్ యానోడ్ ఉంటాయి. దీనిని ఈ బ్లూ కలర్ ఏంటి అంటే మనకి క్వార్ట్జ్ బల్బ్ అంటారు, లేదా దాన్ని డిశ్చార్జ్ ట్యూబ్ అని కూడా అంటారు. సో దాని లోపల వాక్యూమ్ ఉంటుంది. ఎందుకు అంటే బయట నుంచి ఏ ఎలక్ట్రిక్ ఫీల్డ్, మ్యాగ్నెటిక్ ఫీల్డ్ వల్ల కానీ అయోనైజేషన్ ప్రాబ్లమ్స్ అన్నీ లేకుండా ఉండడం కోసం ఎక్స్పెరిమెంట్ ప్రాపర్గా జరగడానికి లోపల వాక్యూమ్ని క్రియేట్ చేస్తారు. ఇప్పుడు ఈ క్యాథోడ్ మీద బ్లూ కలర్ లైన్స్ ఏంటి చూడండి, అల్ట్రావైలెట్ రేడియేషన్ని పంపించారు, అంటే ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్. సో ఈ అల్ట్రావైలెట్ రేడియేషన్ వచ్చి ఈ మెటల్ సర్ఫేస్ మీద పడినప్పుడు చూడండి, దీనిలో నుంచి ఈ రెడ్ కలర్ బాల్స్ ఏంటంటే ఎలక్ట్రాన్స్ బయటకు వచ్చాయి. ఆ బయటకు వచ్చినవి కూడా ఒక పర్టిక్యులర్ వెలాసిటీతో యానోడ్ని రీచ్ అవుతున్నాయి. మీరు అబ్జర్వ్ చేస్తే యానోడ్ చూడండి దేనికి కనెక్ట్ అయి ఉంది, పాజిటివ్కి కదా. సో యానోడ్ ఏమో పాజిటివ్, ఎలక్ట్రాన్స్ నెగిటివ్. ఆబ్వియస్గా ఇక్కడ నుంచి బయటకు వచ్చిన ఎలక్ట్రాన్స్ ఈ పాజిటివ్ ప్లేట్కి అట్రాక్ట్ అయిపోయి సర్రమని మూవ్ అయిపోతాయి. ఓకే, బాగానే ఉంది. సో ఇలా వెళ్తూ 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 ఉన్నప్పుడు కొంతసేపు అయ్యేసరికి ఏం జరుగుతుంది అంటే ఇనీషియల్గా ఎలక్ట్రాన్స్ అనేవి ఎలక్ట్రాన్స్ మూవ్ ఫాస్టర్, చాలా స్పీడ్గా యానోడ్ వైపు రీచ్ అయిపోతూ ఉంటాయి. కానీ కొంతసేపు అయ్యేటప్పటికి అబ్జర్వ్ చేయండి, ఎలక్ట్రాన్స్ వస్తూనే ఉంటాయి. ఇక్కడ అన్ని కూడా బోల్డ్ అని ఎలక్ట్రాన్స్ ఫామ్ అయిపోతూ ఉంటాయి. అలా ఫామ్ అయిపోయినప్పుడు ఒక ఎలక్ట్రాన్కి ఇంకో ఎలక్ట్రాన్కి మధ్యలో రిపల్షన్ స్టార్ట్ అవుతుంది. దానివల్ల ఏం జరుగుతుందంటే ఇవి నెమ్మదిగా స్లో డౌన్ అవుతాయి. ఎలక్ట్రాన్స్ అన్నీ కూడా ఒక కాన్స్టాంట్ వెలాసిటీతో యానోడ్ని రీచ్ అవ్వడం మొదలు పెడతాయి. ఆ కాన్స్టాంట్ వెలాసిటీతో ఏదైతే ఎలక్ట్రాన్స్ రీచ్ అవుతాయో దానినే మనము సాచురేషన్ కరెంట్ అంటాము. అంటే దీంట్లో కరెంట్ అలా పెరిగిపోతూ ఉండదు. పెరిగిన తర్వాత కొంత టైం అయిన తర్వాత ఏం జరుగుతుంది, కరెంట్ స్టేబుల్ అయిపోతుంది. సాచురేషన్ పాయింట్కి రీచ్ అయిపోయి కరెంట్ స్టేబుల్ అయిపోతుంది. అది ఒక పాయింట్ నోట్ చేయాలి. ఇంకొక పాయింట్ మనం ఇందులో వీళ్ళు చేసిన ఎక్స్పెరిమెంట్లో నెక్స్ట్ ఏం చేస్తారు అంటే వెన్ ఏ ఈజ్ మెయింటైన్డ్ at negative potential in comparison to C. ఇప్పుడు రెండోసారి కేస్ 2లో ఏం చేస్తారంటే సితో కంపేర్ చేస్తే ఏని నెగిటివ్ పొటెన్షియల్కి అప్లై చేస్తారు. నెగిటివ్ పొటెన్షియల్కి అప్లై చేసినప్పుడు ఏం జరుగుతుంది, ఎలక్ట్రాన్స్ నెగిటివ్, ఇది కూడా నెగిటివ్ ప్లేట్కి వచ్చేసింది. సో నెగిటివ్ రిపెల్ అవుతాయి. రిపెల్ అయ్యి ఎలక్ట్రాన్స్ నెమ్మదిగా వెనక్కి ట్రావెల్ అవ్వడం స్టార్ట్ అవుతాయి. నెమ్మదిగా వెనక్కి ట్రావెల్ అయ్యి ఏం జరుగుతుంది అంటే at one particular potential difference or one particular potential of A, there are no electrons reaching A. సో ఏకి పొటెన్షియల్, నెగిటివ్ పొటెన్షియల్ పెంచుతూ వెళ్ళారు. ఒక పర్టిక్యులర్ పొటెన్షియల్ దగ్గర ఏ దగ్గర ఇంకా ఎలక్ట్రాన్స్ దాని దగ్గరికి రీచ్ అవ్వట్లే, అంటే ఫోటో కరెంట్ 0 అయిపోయింది. సో ఏ పొటెన్షియల్ దగ్గర అయితే ఫోటో ఎలక్ట్రిక్ కరెంట్ 0 అయిపోతుందో దానినే మనము ఆ పొటెన్షియల్నే మనము స్టాపింగ్ పొటెన్షియల్ అంటాము. స్టాపింగ్, ఇట్ స్టాప్స్ ఎలక్ట్రాన్స్. సో దీనినే మనము స్టాపింగ్ పొటెన్షియల్ అంటాము. స్టాపింగ్ పొటెన్షియల్ని విఎస్తో నేను సింబలైజ్ చేస్తాను. కొంతమంది విఓ ఇలా రాస్తారు, ఎలా అయినా రాచ్చు. నేను స్టాపింగ్ పొటెన్షియల్ని విఎస్తో సింబలైజ్ చేస్తాను. అయితే స్టాపింగ్ పొటెన్షియల్ అనగానే టప్మని వెంటనే ఇంకొక పాయింట్ మైండ్లోకి రావాలి. ఈ లెసన్లో అన్నీ అంతే అమ్మా, ఒక పాయింట్ చెప్తే ఇంకొక పాయింట్ అలా తక్కువని మైండ్లోకి రావాలన్నమాట. స్టాపింగ్ పొటెన్షియల్ అనగానే మైండ్లోకి రావాల్సింది ఏంటి అంటే EVS is equal to K max. స్టాపింగ్ పొటెన్షియల్ అనగానే వెంటనే మైండ్లోకి రావాలి EVS is equal to K max.
అంటే ఏంటి 1.6 × 10⁻⁻19 బిఎస్ అనేది స్టాపింగ్ పొటెన్షియల్, కేమాక్స్ అనేది ఏంటి మాక్సిమం కైనెటిక్ ఎనర్జీ. సో స్టాపింగ్ పొటెన్షియల్ అనేది ఈ ఎలక్ట్రాన్స్ యొక్క మాక్సిమం కైనెటిక్ ఎనర్జీ మీద డిపెండ్ అవుతుంది. ఇవన్నీ కూడా థియరీ బిట్స్ కూడా. మీరు లెసన్ వినేటప్పుడే ప్రతి పాయింట్ మీకు మైండ్లో అనిపిస్తే అమ్మో ఇది నేను మర్చిపోతానేమో అనుకుంటే రాసేసుకోండి. తెలుగులో రాసుకోండి, ఇంగ్లీష్లో రాసుకోండి, హిందీలో రాసుకోండి, తమిళంలో రాసుకోండి, మీ ఇష్టం. కానీ ఇంపార్టెంట్ నేను తర్వాత మర్చిపోతానేమో అనుకుంటే మాత్రం ఖచ్చితంగా పెన్ను పెట్టి నోట్ చేసుకోండి. సో ఇక్కడ మోస్ట్ ఇంపార్టెంట్ పాయింట్ ఒకటి ఏం నేర్చుకున్నారు అంటే స్టాపింగ్ పొటెన్షియల్ డిపెండ్స్ లీనియర్లీ ఆన్ మాక్సిమం కైనెటిక్ ఎనర్జీ. కేమాక్స్ అంటే ఏంటి మాక్సిమం కైనెటిక్ ఎనర్జీ. ఈ విఎస్ ఇజ్ ఈక్వల్ టు ½ v max స్క్వేర్ రాసుకోవచ్చా? ఎస్ రాసుకోవచ్చు. కైనెటిక్ ఎనర్జీ ఫార్ములా ఏంటమ్మా ½ mv² కదా. మాస్ ఎప్పుడు మాక్సిమం అవ్వదు, వెలాసిటీ కెన్ బి మాక్సిమం. సో ½ mv max². ఇందులో ఈ అంటే ఏంటి, ఈ ప్లేస్లో 1.6 × 10⁻⁻19 కూలుమ్. సో ఇది మాత్రం కామన్. అయితే ఇందులో ఒక చిన్న పాయింట్ నోట్ చేసుకోండి. మనకి ఈ లెసన్లో ఎనర్జీని ఎక్కువగా ఎలక్ట్రాన్ వోల్ట్స్లో ఇస్తారు. ఎలక్ట్రాన్ వోల్ట్ అనేది ఎస్ఐ యూనిట్ ఆఫ్ ఎనర్జీ కాదు. హీట్ అయినా ఎలక్ట్రిసిటీ అయినా ఇంకోటైనా ఏదైనా ఎనర్జీ అంటే ఖచ్చితంగా జౌల్స్లోనే మెజర్ చేయాలి. సో 1 ఎలక్ట్రాన్ వోల్ట్ ఇజ్ ఈక్వల్ టు 1.6 × 10⁻⁻19 జౌల్స్. ఈ కన్వర్షన్ ఒకటి గుర్తుపెట్టుకోండి. ఎలక్ట్రాన్ వోల్ట్స్ని జౌల్స్లోకి ఎలా మార్చాలి అనేది ఒక ఇంపార్టెంట్ కన్వర్షన్, చాలా ఇంపార్టెంట్ కన్వర్షన్. ఇక్కడ నుంచి మనం ఫోటాన్ ఎనర్జీని కూడా ఒక్కసారి షార్ట్ కట్ కనుక చెప్పుకోవాలి అనుకుంటే ఈ ఈజ్ ఈక్వల్ టు hc/λ ఉంది కదా. సో ఇది కూడా నోట్ అనుకోండి, ఈ ఈజ్ ఈక్వల్ టు hc/λ. దీనిని ఎలక్ట్రాన్ వోల్ట్స్లో ఇచ్చినప్పుడు హెచ్సికి షార్ట్ కట్ ఫార్ములా ఒకటి ఉంది, ఎవరికైనా గుర్తుందా? ఈ ఈజ్ ఈక్వల్ టు 1240 ఎలక్ట్రాన్ వోల్ట్స్ వెన్ లాంబ్డా ఈజ్ మెజర్డ్ ఇన్ నానోమీటర్స్. అలాగే ఈ ఈజ్ ఈక్వల్ టు 12400 ఎలక్ట్రాన్ వోల్ట్స్ వెన్ లాంబ్డా ఈజ్ మెజర్డ్ ఇన్ యాంగ్స్ట్రామ్ యూనిట్స్. లాంబ్డా నానోమీటర్స్లో మెజర్ చేసినప్పుడు 1240 మాత్రమే రాస్తాము, అప్పుడు నీకు ఎనర్జీ ఎలక్ట్రాన్ వోల్ట్స్లో వస్తుంది. అదే లాంబ్డాని యాంగ్స్ట్రామ్ యూనిట్స్లో మెజర్ చేసినప్పుడు 12400 రాస్తాము, అప్పుడు కూడా ఎనర్జీ ఎలక్ట్రాన్ వోల్ట్స్లో, నీ ఆన్సర్ ఎలక్ట్రాన్ వోల్ట్స్లో వస్తుంది. కాదు ఆప్షన్స్లో జౌల్స్లో ఉంది, ఇలా కన్వర్ట్ చేసుకుంటే సరిపోతుంది. సో ఇదొక మంచి షార్ట్ కట్ మెథడ్ అనుకోండి. ఇట్ ఈస్ అ వెరీ షార్ట్ కట్ మెథడ్. So note down this shortcut method, very useful for solving problems. Next, ఇప్పుడు ఒక్కసారి threshold frequency అలాగే దీనిని ఏమంటాము న్యూ నాట్, అలాగే threshold wavelength, దీని గురించి కూడా ఒక్కసారి డిస్కస్ చేసుకుందాం. దీన్ని లాంబ్డా నాట్తో సింబలైజ్ చేస్తాము. ఏంటి థ్రెషోల్డ్ ఫ్రీక్వెన్సీ, థ్రెషోల్డ్ వేవ్ లెంత్? థ్రెషోల్డ్ అనే పదానికి మీనింగ్ బ్యారియర్, గడప లాంటిది, అడ్డుకట్ట లాంటిది అనమాట. సో ఈ ఫోటో ఎలక్ట్రిక్ ఎమిషన్లో మనకి తెలుసు లైట్ ఆఫ్ సూటబుల్ ఫ్రీక్వెన్సీ వచ్చి పడాలి. అయితే ఈ వచ్చి పడే లైట్కి ఏదైనా ఫ్రీక్వెన్సీ ఉండొచ్చా, ఏదైనా వేవ్ లెంత్ ఉండొచ్చా అంటే కాదు. సో మినిమం frequency ఆఫ్ ఇన్సిడెంట్ లైట్, నీకు వచ్చి పడే ఇన్సిడెంట్ లైట్ ఏదైతే ఉందో దాని యొక్క మినిమం ఫ్రీక్వెన్సీని మనము థ్రెషోల్డ్ ఫ్రీక్వెన్సీ అంటాం. అంటే ఈ వచ్చి పడే లైట్ యొక్క ఫ్రీక్వెన్సీ థ్రెషోల్డ్ ఫ్రీక్వెన్సీ కంటే తక్కువ ఉంటే ఫోటో ఎలక్ట్రిక్ ఎమిషన్ జరగదు. నీకు వచ్చి పడే లైట్ యొక్క ఫ్రీక్వెన్సీ అనేది ఖచ్చితంగా థ్రెషోల్డ్ ఫ్రీక్వెన్సీ కంటే ఎక్కువ ఉండాలి. అండ్ వి నో దాట్ సి ఈజ్ ఈక్వల్ టు న్యూ లాంబ్డా. ఇక్కడ నుంచి సి ఈజ్ ఈక్వల్ టు న్యూ లాంబ్డా అంటే సి ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు వేవ్ లెంత్, సి ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ఫ్రీక్వెన్సీ, రైట్? సో రైట్, సి ఈజ్ ఈక్వల్ టు ఎఫ్ లాంబ్డా ఎస్. సో దీని నుంచి న్యూ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు లాంబ్డా. ఎస్, ఇది కావాలి మనకి. ఫ్రీక్వెన్సీ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు వేవ్ లెంత్. సో మినిమం ఫ్రీక్వెన్సీ అయినప్పుడు వేవ్ లెంత్ ఏమవుతుంది? మాక్సిమం వేవ్ లెంత్ అవుతుంది. మాక్సిమం వేవ్ లెంత్ ఆఫ్
ఇన్సిడెంట్ లైట్, నీకు వచ్చి పడే లైట్ యొక్క వేవ్ లెంత్ దీనికంటే ఎక్కువ ఉండాలి. లాంబ్డా నాట్ కంటే తక్కువ వేవ్ లెంత్తో వచ్చి పడితే ఫోటో ఎలక్ట్రిక్ ఎమిషన్ జరగదు. సో రాసుకోండి, వచ్చి పడే ఇన్సిడెంట్ లైట్ యొక్క ఫ్రీక్వెన్సీ థ్రెషోల్డ్ ఫ్రీక్వెన్సీ కంటే తక్కువ ఉండకూడదు, థ్రెషోల్డ్ వేవ్ లెంత్ కంటే ఎక్కువ వేవ్ లెంత్ ఉండకూడదు. ఈ రెండు కండిషన్స్లోనూ ఫోటో ఎలక్ట్రిక్ ఎమిషన్ జరగదు. సో ఇది బేసిక్స్. సో ఈ ఎప్పుడైతే మీకు థ్రెషోల్డ్ ఫ్రీక్వెన్సీ, థ్రెషోల్డ్ వేవ్ లెంత్ ఇవన్నీ అర్థమైపోయాయి కదా. సో ఇక్కడ నుంచి మనము ఫోటో ఎలక్ట్రిక్ లాస్ ఆఫ్ ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ కూడా ఒకసారి చూసుకుందాము. If the frequency of incident radiation is less than a certain value called threshold frequency, electrons are not emitted whatever may be the intensity. చూసారు కదా, ఇప్పుడు మనం ఏదైతే చెప్పానో అదే ఇక్కడ ఉంది. నెక్స్ట్, the maximum kinetic energy of photo electrons depends on the frequency of the incident radiation. కైనెటిక్ ఎనర్జీ దేని మీద డిపెండ్ అవుతుందమ్మా? ఫ్రీక్వెన్సీ మీద డిపెండ్ అవుతుంది, నాట్ ఆన్ ఇంటెన్సిటీ. ఇండిపెండెంట్ ఆఫ్ ఇంటెన్సిటీ. ఎలక్ట్రాన్స్ ఏవైతే బయటకు వస్తాయో వాటి కైనెటిక్ ఎనర్జీ ఫ్రీక్వెన్సీ మీద డిపెండ్ అవుతుంది, ఇంటెన్సిటీ మీద డిపెండ్ అవ్వదు. చాలా ఇంపార్టెంట్ కంక్లూజన్స్, థియరీ బిట్స్ బాగా వస్తాయి. నెక్స్ట్, ద ఫోటో కరెంట్ ఇంక్రీజెస్ విత్ ఇంటెన్సిటీ ఆఫ్ ఇన్సిడెంట్ రేడియేషన్ బట్ ఇట్ ఈస్ ఇండిపెండెంట్ ఆఫ్ ది ఫ్రీక్వెన్సీ. ఫోటో కరెంట్ ఎవరి మీద డిపెండ్ అవుతుంది? ఇంటెన్సిటీ ఆఫ్ ఇన్సిడెంట్ రేడియేషన్ మీద, ఫ్రీక్వెన్సీ మీద డిపెండ్ అవ్వదు. ఫ్రీక్వెన్సీ మీద డిపెండ్ అవ్వదు. కైనెటిక్ ఎనర్జీ ఫ్రీక్వెన్సీ మీద డిపెండ్ అవుతుంది, ఇంటెన్సిటీ మీద డిపెండ్ అవ్వదు. ఫోటో కరెంట్ ఇంటెన్సిటీ మీద డిపెండ్ అవుతుంది, ఫ్రీక్వెన్సీ మీద డిపెండ్ అవ్వదు. దెర్ ఈస్ నో టైమ్ లాగ్ బిట్వీన్ ద ఇన్సిడెన్స్ ఆఫ్ ఇన్సిడెంట్ రేడియేషన్ అండ్ ఎమిషన్ ఆఫ్ ఫోటో ఎలక్ట్రాన్స్. ఇలా రేడియేషన్ వచ్చి పడడం ఏంటి, ఎలక్ట్రాన్స్ టప్మని బయటకు వచ్చేస్తాయి, ఎటువంటి టైం లాగ్ ఉండదు. అప్రాక్సిమేట్గా 10⁻⁻8 సెకండ్స్లో ఫోటో ఎలక్ట్రిక్ ఎమిషన్ అనేది జరుగుతుంది. సో ఇక్కడ మనం కొన్ని గ్రాఫ్స్ గురించి మనం డిస్కస్ చేసుకోవాలి. ఎస్, గ్రాఫ్స్ ప్లే వెరీ ఇంపార్టెంట్ రోల్ ఇన్ డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్. సో గ్రాఫ్స్లో ఫస్ట్ గ్రాఫ్ దేని గురించి చదువుతాము అంటే రిలేషన్ బిట్వీన్ ఇంటెన్సిటీ, దీనిని క్యాపిటల్ ఐతో సింబలైజ్ చేస్తాము. ఇంటెన్సిటీ ఆఫ్ ఇన్సిడెంట్ లైట్ అండ్ ఫోటో ఎలక్ట్రిక్ కరెంట్, దీనినే మనము ఫోటో కరెంట్ అనొచ్చు సింపుల్గా. సో ఫోటో కరెంట్ని సింబల్ స్మాల్ లెటర్ ఐతో సింబలైజ్ చేద్దాం. ఈ రెండిటికి బేసిక్ రిలేషన్ ఏంటి అంటే కనుక capital I is directly proportional to small I. The more the intensity, the more the photocurrent. The less the intensity, the less is the photocurrent. So మీరు గ్రాఫ్స్ ని ఎన్ని రకాలుగా అయినా డ్రా చేయండి. ఇక్కడ స్మాల్ ఐ, ఇక్కడ క్యాపిటల్ ఐ, లేదా ఇక్కడ క్యాపిటల్ ఐ, ఇక్కడ స్మాల్ ఐ, మీరు ఎలా తీసుకున్నా కూడా బోత్ ఆర్ లీనియర్లీ ప్రపోర్షనల్. రెండు లీనియర్లీ ప్రపోర్షనల్ కాబట్టి ద గ్రాఫ్ గోస్ స్ట్రైట్ లైన్ విత్ కాన్స్టాంట్ స్లోప్. సో ఇంటెన్సిటీ, ఫోటో కరెంట్ దేని మీద డిపెండ్ అవుతుంది? ఫోటో కరెంట్ అనేది ఖచ్చితంగా ఇంటెన్సిటీ ఆఫ్ లైట్ మీద డిపెండ్ అవుతుంది, ఫ్రీక్వెన్సీ మీద డిపెండ్ అవ్వదు. ఫోటో కరెంట్ అనేది ఫ్రీక్వెన్సీ మీద డిపెండ్ అవ్వదు. సో దీనికి మనం ఇంకొక చిన్న గ్రాఫ్ చూద్దాము. వెన్ ఇంటెన్సిటీ ఈజ్ varied keeping frequency constant. ఎవరిది? ఇన్సిడెంట్ రేడియేషన్. కీపింగ్ ఫ్రీక్వెన్సీ కాన్స్టెంట్. ఇన్సిడెంట్ రేడియేషన్ యొక్క ఫ్రీక్వెన్సీని కాన్స్టెంట్గా పెట్టి, దాని ఫ్రీక్వెన్సీని కాన్స్టెంట్గా పెట్టి ఇంటెన్సిటీని వేరీ చేస్తున్నాము. సో ఇంటెన్సిటీని వేరీ చేసినప్పుడు ఇక్కడ కరెంట్ తీసుకుంటాము, ఇక్కడ పొటెన్షియల్ తీసుకుంటాము. ఇంటెన్సిటీని వేరీ చేసినప్పుడు ఎవరు మారుతారు? ఇంటెన్సిటీని వేరీ చేసినప్పుడు కరెంట్ మాత్రమే మారుతుంది, కైనెటిక్ ఎనర్జీ మారదు. కైనెటిక్ ఎనర్జీ అనగానే మైండ్లోకి ఏం రావాలని చెప్పాను? స్టాపింగ్ పొటెన్షియల్. అంటే ఇంటెన్సిటీతో పాటు కరెంట్ మారుతుంది కానీ స్టాపింగ్ పొటెన్షియల్ మారదు. సో రకరకాల గ్రాఫ్స్ చూసుకుంటే గ్రాఫ్స్ ఇలా వస్తాయి మనకి. ఇవన్నీ కూడా I1, I2, I3. ఇదేంటిది? స్టాపింగ్ పొటెన్షియల్. చూసారా? I1, I2, I3 కరెంట్ పెరుగుతోంది కదా, పైకి వెళ్తోంది అంటే కరెంట్ పెరుగుతోంది. I3 గ్రేటర్ దాన్ I2 గ్రేటర్ దాన్ I1.
సో ఇంటెన్సిటీని మారిస్తే కరెంట్ మారిపోయింది కానీ స్టాపింగ్ పొటెన్షియల్ రిమైన్స్ ద సేమ్. ఇలా ఎందుకు గీసాము అంటే సాచురేషన్ కరెంట్ కదా, స్టాపింగ్ పొటెన్షియల్ దగ్గర స్టార్ట్ చేసి కరెంట్ పెరిగి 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 సాచురేట్ అయిపోతుంది. సో ఇలాంటి గ్రాఫ్ మనకి వస్తుంది. సో గుర్తుపెట్టుకోండి, ఇంటెన్సిటీతో పాటు కరెంట్ మారుతుంది కానీ స్టాపింగ్ పొటెన్షియల్ మారదు. నెక్స్ట్ దీనికి రివర్స్ తీసుకుందాం. దీనికి రివర్స్ ఏంటి అంటే బై వేరియింగ్. సో ఎక్కడున్నాం మనం? ఓకే, వేరియింగ్. ఇందాక దానికి రివర్స్ తీసుకుందాం. varying frequency of incident light, keeping intensity constant. సో రివర్స్ అన్నమాట. ఇందాక తీసుకున్న కండిషన్ కి ఇప్పుడు రివర్స్ తీసుకున్నాము. సో రివర్స్ తీసుకున్నప్పుడు రివర్స్ గానే అవుతుంది కదా. ఇందాక ఇంటెన్సిటీని వేరీ చేసినప్పుడు కరెంట్ మారిపోయింది. ఇప్పుడు మనము స్టాపింగ్ పొటెన్షియల్ ని మారుస్తున్నాం కాబట్టి, అంటే ఫ్రీక్వెన్సీని మారుస్తున్నాం. ఫ్రీక్వెన్సీ మారిస్తే మనకి కైనెటిక్ ఎనర్జీ మారిపోతుంది. కైనెటిక్ ఎనర్జీ మీద స్టాపింగ్ పొటెన్షియల్ అనేది డిపెండ్ అవుతుంది. సో ఈసారి మనకి గ్రాఫ్ ఇలా వస్తుంది. ఓకే, కరెంట్ సేమ్ అలాగే ఉంది కరెంట్, కానీ VS1, VS2, VS3 స్టాపింగ్ పొటెన్షియల్ మారిపోతుంది. VS3 గ్రేటర్ దాన్ VS2 గ్రేటర్ దాన్ VS1. సో స్టాపింగ్ పొటెన్షియల్ అనేది ఫ్రీక్వెన్సీతో మారుతుంది, కరెంట్ అనేది ఇంటెన్సిటీతో మారుతుంది. సో ఈ కొంచెం గ్రాఫ్స్ ఒకటి బాగా చూసుకోవాలి. ఇది ఆల్రెడీ మనం డిస్కస్ చేసుకున్నాం కదా. సో ఇవన్నీ కూడా థియరీ బిట్స్కి చాలా ఇంపార్టెంట్. నెక్స్ట్ లెట్ us మూవ్ ఆన్ టు ఐన్స్టీన్స్ ఫోటో ఎలక్ట్రిక్ ఈక్వేషన్. సో ఇదే ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ని ఐన్స్టీన్ ఇంకొంచెం డెప్త్గా చదివారనమాట. సో ఐన్స్టీన్ ఏం చెప్పారంటే, ఏదైతే ఇన్సిడెంట్ లైట్ ఎనర్జీ ఈ ఎనర్జీతో వచ్చి పడుతుందో, ఈ అనేది ఏంటి? ఎనర్జీ ఆఫ్ ఇన్సిడెంట్ లైట్. నీకు మెటల్ సర్ఫేస్ మీద వచ్చి పడే లైట్ యొక్క ఎనర్జీ ఈ అయితే కనుక ఇట్ ఈస్ యూటిలైజ్డ్ యాజ్ సమ్ ఆఫ్ ది ఎనర్జీ ఈస్ యూటిలైజ్డ్ యాజ్ వర్క్ ఫంక్షన్ ప్లస్ మిగతాదంతా కూడా మాక్సిమం కైనెటిక్ ఎనర్జీగా మారిపోతుంది. సో మెటల్ మీద వచ్చి పడే ఎనర్జీలో కొంత పార్ట్ ఎలక్ట్రాన్స్ని బయటికి లాగడానికి ఉపయోగపడుతుంది, మిగతా కొంత పార్ట్ ఆ బయటకు వచ్చిన ఎలక్ట్రాన్స్ని v వెలాసిటీ లేదా కైనెటిక్ ఎనర్జీతో మూవ్ అవ్వడానికి హెల్ప్ అవుతుంది. సో వర్క్ ఫంక్షన్ అంటే అదే కదా, ఎలక్ట్రాన్స్ని బయటికి లాగడం. మీకు ఒక థియరీ బిట్ కావాలి అనుకుంటే, వర్క్ ఫంక్షన్ అనేది సీజియంకి అతి తక్కువ వర్క్ ఫంక్షన్ ఉంటుంది, అలాగే టంగ్స్టన్కి హైయెస్ట్ వర్క్ ఫంక్షన్ అనేది ఉంటుందన్నమాట. సో ఇది ఇప్పుడు దీన్ని ఎన్ని రకాలుగా మార్చుకోవచ్చు, ఎన్ని రకాలుగా అయినా మార్చుకోవచ్చు. ఈ ప్లేస్లో hc/λ రాస్తే 5 ప్లేస్లో hc/λ0 ప్లస్ kmax. ఓకే, లాంబ్డా ప్లేస్లో న్యూ0 రాసుకోవచ్చా? ఎస్. hν ఇజ్ ఈక్వల్ టు hν0 ప్లస్ kmax రాసుకోవచ్చు. kmax అంటే ఏంటి? ఐమాక్స్ కాదు, కేమాక్స్. కేమాక్స్ అంటే మాక్సిమం కైనెటిక్ ఎనర్జీ. సో hν ఇజ్ ఈక్వల్ టు hν0 ప్లస్ కేమాక్స్ ప్లేస్లో ½ mv² రాసుకోవచ్చా? ఎస్ రాసుకోవచ్చు. అలాగే దీనికి E ఇజ్ ఈక్వల్ టు వర్క్ ఫంక్షన్ ప్లస్ కేమాక్స్ ప్లేస్లో EVS స్టాపింగ్ పొటెన్షియల్ రాసుకోవచ్చా? ఎస్ రాసుకోవచ్చు. బికాస్ వీ నో దట్ కేమాక్స్ ఇజ్ ఈక్వల్ టు EVS. సో దీన్ని ఎన్ని రకాలుగానే మార్చుకోవచ్చు. వర్క్ ఫంక్షన్ ప్లేస్లో ఎప్పుడు కూడా థ్రెషోల్డ్ వేవ్ లెంత్ లేదా థ్రెషోల్డ్ ఫ్రీక్వెన్సీ రాసుకోవాలి. ఇది ఎనర్జీ అనేది ఇన్సిడెంట్ లైట్ కాబట్టి ఇన్సిడెంట్ లైట్ యొక్క వేవ్ లెంత్, ఇన్సిడెంట్ లైట్ యొక్క ఫ్రీక్వెన్సీ రాసుకుంటాం. అంతే, ఖేల్ ఖతం అయిపోయింది. సో చాలా ఈజీ అమ్మ. ఈ లెసన్లో బేసిక్ పాయింట్స్ గుర్తుపెట్టుకోండి. మెటల్ మారినంత వరకు వర్క్ ఫంక్షన్ మారదు, ఇదొక్కటి మెయిన్గా గుర్తుపెట్టుకుంటే యూజువల్గా ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్లో 2 ఈక్వేషన్స్ రప్పిస్తాము. కేస్ 1 కేస్ 2 ఉంటాయి. ఆ రెండింటిని సాల్వ్ చేయడం, వర్క్ ఫంక్షన్ని ఫైండ్ అవుట్ చేయడం. బేసిక్ ఇవే ఫార్ములే, ఇవే ప్రాబ్లమ్స్ ఉంటాయమ్మ. సో ఐన్స్టీన్స్ ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ మీద అలాగే ఇప్పటిదాకా నేర్చుకున్న దాని మీద చిన్న చిన్న ప్రాబ్లమ్స్ చూద్దాము. వాట్ ఈస్ ద minimum frequency of light to get photo current from a metal having given information? చూడండి ఏమి ఇచ్చారు మనకి, వర్క్ ఫంక్షన్ 2 electron volts. సో గివెన్ రాసుకోండి. గివెన్ వర్క్ ఫంక్షన్ ఇస్ ఈక్వల్ టు 2 electron volts.
వాట్ ఈస్ ద మినిమం ఫ్రీక్వెన్సీ? మినిమం ఫ్రీక్వెన్సీ అంటే థ్రెషోల్డ్ ఫ్రీక్వెన్సీనా కాదా? మినిమం ఫ్రీక్వెన్సీ అంటే థ్రెషోల్డ్ ఫ్రీక్వెన్సీ. సో 5కి న్యూ నాట్కి రిలేషన్ ఏంటి? వి నో దాట్ 5 is equal to h న్యూ నాట్. సో ఇక్కడ నుంచి న్యూ నాట్ is equal to 5/h. సో హెచ్ని మనం జౌల్స్లోకైనా కన్వర్ట్ చేయాలి, బికాస్ హెచ్ వాల్యూ జౌల్స్లోనే ఉంటుంది. హెచ్ వాల్యూ జౌల్స్లో ఉంటుంది కాబట్టి 5ని మనం జౌల్స్లోకి కన్వర్ట్ చేద్దాం. ఎలక్ట్రాన్ వోల్ట్స్ని జౌల్స్లోకి ఎలా కన్వర్ట్ చేస్తాం? 1.6 ఇంటూ 10⁻⁻19తో మల్టిప్లై చేస్తే జౌల్స్లోకి మారిపోతుంది. నెక్స్ట్ బై హెచ్ వాల్యూ ఎంత? 6.625 ఎంతైనా రాసుకోండి, ఇంటూ 10⁻34 జౌల్స్ సెకండ్. సో జౌల్ పర్ సెకండ్, జౌల్ క్యాన్సిల్ అయిపోతుంది, సెకండ్ మిగిలిపోతుంది మనకి. ఇది క్యాలిక్యులేట్ చేయడమే. సో క్యాలిక్యులేషన్ పార్ట్ మీరు చేయండి అమ్మా. ఎండ్ ఆన్సర్ అనేది మీరు క్యాలిక్యులేషన్ చేసి ఆన్సర్ ఫైండ్ అవుట్ చేయండి. నెక్స్ట్ నౌ మూవింగ్ ఆన్ టు నెక్స్ట్ వన్, వేవ్ నేచర్ ఆఫ్ మ్యాటర్ అండ్ డి బ్రోగ్లీ హైపోథెసిస్. ఎస్, సో డి బ్రోగ్లీ అనే ఆయన ఫస్ట్ ఆఫ్ ఆల్ చెప్పారనమాట, మనకి మ్యాటర్ ఆర్ మన చుట్టూ ఉండే నేచర్ ఏదైతే ఉందో ఇది సిమెట్రీని ఫాలో అవుతుంది. సో అకార్డింగ్ టు దట్ సిమెట్రీ రేడియేషన్కి డ్యూయల్ నేచర్ ఉంటే మ్యాటర్కి కూడా డ్యూయల్ నేచర్ ఉండాలి. సో అలాగా డి బ్రోగ్లీ హైపోథెసిస్ అలా అన్ని స్టార్ట్ అయ్యాయి అనమాట. మనం డైరెక్ట్గా డి బ్రోగ్లీస్ హైపోథెసిస్ ఏంటి అనేది చెప్పుకున్నాం కదా. ఏంటది? రేడియేషన్కి డ్యూయల్ నేచర్ ఉన్నప్పుడు మ్యాటర్కి కూడా డ్యూయల్ నేచర్ ఉంటుంది, అది డి బ్రోగ్లీ చెప్పారు. సో ఎప్పుడైతే మ్యాటర్కి వేవ్ నేచర్ ఉంటుందో వేవ్ లెంత్ క్యాలిక్యులేట్ చేయాలి. ఆ వేవ్ లెంత్కి ఆయన ఇచ్చిన ఫార్ములా లాంబ్డా ఈజ్ ఈక్వల్ టు h/p. ఇక్కడ చూడండి, లాంబ్డా ఈజ్ ఈక్వల్ టు h/p అంటే మొమెంటం, మాస్ ఇంటూ వెలాసిటీ. చాలా బ్యూటిఫుల్ రిలేషన్ చూడండి. వేవ్ లెంత్, పార్టికల్ నేచర్. మాస్ ఉంది కదా, మాస్ వెలాసిటీ ఉంది అంటే పార్టికల్ నేచర్. సో పార్టికల్ నేచర్కి వేవ్ నేచర్కి ఒక బ్యూటిఫుల్ రిలేషన్ ఇచ్చారనమాట డి బ్రోగ్లీ హైపోథెసిస్లో. సో లాంబ్డా ఈజ్ ఈక్వల్ టు h/mv. ఎప్పుడైతే p మొమెంటం ఉందో, మొమెంటంకి కైనెటిక్ ఎనర్జీకి రిలేషన్ మనకి తెలుసు. వి నో దాట్ రిలేషన్ బిట్వీన్ మొమెంటం అండ్ కైనెటిక్ ఎనర్జీ ఈజ్ √2mk. k అనేది కైనెటిక్ ఎనర్జీ. సో ఇన్ టర్మ్స్ ఆఫ్ కైనెటిక్ ఎనర్జీ కూడా రాయడం నేర్చుకోవాలి. హైయెస్ట్ వాల్యూమ్ ఆఫ్ క్వశ్చన్స్ ఇన్ టర్మ్స్ ఆఫ్ కైనెటిక్ ఎనర్జీ బాగా వస్తాయి. లాంబ్డా ఈజ్ ఈక్వల్ టు h/√2mk. ఓకే, మోస్ట్ ఆఫ్ ది ప్రాబ్లమ్స్ కైనెటిక్ ఎనర్జీ మీద కూడా వస్తాయమ్మా. అయితే ఇప్పుడు ఇంకొక ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్, దీనిని ఇంకా ఎన్ని రకాలుగా రాసుకోవచ్చు అంటే కనుక, ఒక్కొక్కసారి మనకి ప్రాబ్లమ్స్లో when a charge is accelerated by a potential difference, ఈ పదాలు మనకి కనిపిస్తాయి. సెంటెన్స్ గుర్తుపెట్టేసుకోండి, బికాస్ సేమ్ యాజ్ ఇట్ ఈస్ సెంటెన్స్ మనకి ప్రాబ్లంలో కనిపిస్తుంది. ఎప్పుడైతే ప్రాబ్లంలో చార్జ్ యాక్సెలరేటెడ్ బై పొటెన్షియల్ అని కనిపించిందో ఇమ్మీడియట్గా మనం రాయాల్సిన ఏకైక ఫార్ములా లాంబ్డా ఈజ్ ఈక్వల్ టు h/2mqv. ఓకే, సో ఇందులో వి ఏంటి? ఈ వి ఏంటి అంటే పొటెన్షియల్ డిఫరెన్స్. వి ఏంటమ్మా? వెలాసిటీ కాదు, పొటెన్షియల్ డిఫరెన్స్. చాలా ఇంపార్టెంట్ కాన్సెప్ట్. డి బ్రోగ్లీ మీద ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ లేదా డి బ్రోగ్లీ, ఈ రెండిట్లో ఏదో ఒక దాని మీద ప్రాబ్లం మనకి గ్యారంటీ అనమాట. సో ఇవన్నీ గుర్తుపెట్టుకోండి. క్యూ అంటే ఛార్జ్. అయితే ఇక్కడ నేను కొన్ని ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్స్ చెప్తాను చూడండి. ఎక్కువగా మోస్ట్ ఆఫ్ ది ప్రాబ్లమ్స్ ఇందులో ఇక్కడ అడిగేటప్పుడు ప్రోటాన్, ఆల్ఫా పార్టికల్, ఎలక్ట్రాన్ ఇలాంటి పదాలు వాడతారు. సో ఈ పదాలకి మీనింగ్ తెలియాలి అంటే ప్రోటాన్ విషయంలో చూడండి, ప్రోటాన్, డ్యూటిరాన్, DEUTRON, డ్యూటిరాన్, ఆల్ఫా పార్టికల్, వీటికి ఎలా తీసుకోవాలి ప్రాబ్లమ్స్ చేసేటప్పుడు? చార్జ్ ఆన్ ప్రోటాన్ని Q అనుకుందాము, మాస్ ఆఫ్ ప్రోటాన్ని M అనుకుంటే, చార్జ్ ఆన్ డ్యూటిరాన్ కూడా Qనే అవుతుంది, మాస్ ఆఫ్ డ్యూటిరాన్ 2m అవుతుంది, దీనికి డబల్ అవుతుంది. 1h2 కదా డ్యూటిరాన్. ఆల్ఫా పార్టికల్ అంటే ఏంటి? 2He4. సో చార్జ్ ఆన్ ఆల్ఫా పార్టికల్ 2q అవుతుంది,
మాస్ ఆన్ ఆల్ఫా పార్టికల్ 4m తీసుకోవాలి. ప్రోటాన్, డ్యూటెరాన్, ఆల్ఫా పార్టికల్ వీటిలో ఎక్కువగా వస్తాయమ్మా. చార్జ్ ఉంది, మాస్ ఉంది, కైనెటిక్ ఎనర్జీ ఉంది, మాస్ ఉంది, వెలాసిటీ ఉంది. సో ఖచ్చితంగా మాస్ ఆఫ్ ప్రోటాన్, డ్యూటెరాన్, ఆల్ఫా పార్టికల్, చార్జ్ ఆన్ ప్రోటాన్, డ్యూటెరాన్, ఆల్ఫా పార్టికల్ మనకు తెలియాలి. అండ్ మోర్ ఓవర్ మీకు ఇంకా తెలియాల్సిందేంటి, ప్రోటాన్ మీద ఎలక్ట్రాన్ మీద ఉండే ఛార్జ్ సేమ్, రెండిటి మీద సేమ్ ఛార్జ్ ఉంటుంది. గుర్తుపెట్టుకోండి, ఇవన్నీ ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్స్. సో డి బ్రోగ్లీ హైపోథెసిస్ లో వేవ్ లెంత్ మనకి ఎలాగో డేవిసన్ అండ్ జర్మర్ ఎక్స్పెరిమెంట్ రిమూవ్ చేసేసారు కాబట్టి సింపుల్ గా వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, ప్రోటాన్ వీటి గురించి ఫార్ములా రాసేసుకుందాం. వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, వేవ్ లెంత్ ఆఫ్ ప్రోటాన్, వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, ప్రోటాన్, అలాగే ఆల్ఫా పార్టికల్, వేవ్ లెంత్ ఆఫ్ డిటీరియం, నెక్స్ట్ వేవ్ లెంత్ ఆఫ్ న్యూట్రాన్ చూద్దాం. సో వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ 12.27 బై రూట్ వి యాంగ్స్ట్రామ్ యూనిట్స్ లో వస్తుంది. ప్రోటాన్కి వచ్చేటప్పటికి 0.286 బై రూట్ వి యాంగ్స్ట్రామ్ యూనిట్స్. ఆల్ఫా పార్టికల్కి వచ్చేటప్పటికి 0.1 ఇది ప్రోటాన్, ఓకే, 0.101 బై రూట్ వి యాంగ్స్ట్రామ్ యూనిట్స్. డ్యూటెరాన్కి వచ్చేటప్పటికి 0.202 బై రూట్ వి యాంగ్స్ట్రామ్ యూనిట్స్. సో ఇవన్నీ వి ఏంటి, పొటెన్షియల్ డిఫరెన్స్. వి అనేది మనకి క్వశ్చన్ లో మెన్షన్ చేస్తారు. వి పొటెన్షియల్ ఎంత అనేది క్వశ్చన్ లో ఇస్తారు, అది జస్ట్ సబ్స్టిట్యూట్ చేయడమే. కానీ న్యూట్రాన్ విషయానికి వచ్చేటప్పటికి ఫార్ములా మారిపోతుంది. లాంబ్డా ఈజ్ ఈక్వల్ టు హెచ్ బై రూట్ ఓవర్ 2mkt. కే అనేది బోల్ట్జ్మన్ కాన్స్టెంట్. ఎందుకు అంటే న్యూట్రాన్ అనేది చార్జ్ లెస్ పార్టికల్, న్యూట్రల్ పార్టికల్ కాబట్టి దీన్ని క్యాలిక్యులేట్ చేయడానికి ఈ ఫార్ములా ఎక్కడి నుంచి వచ్చిందంటే మనకి కేటీజీలో వస్తుంది. అవునా కదా, గుర్తొచ్చిందా? సో కేటీజీలో ఫార్ములా, ఎనర్జీకి ఫార్ములా తీసుకుంటాము, అక్కడి నుంచి వచ్చిందే ఇది మనకి. సో న్యూట్రాన్ అనేటప్పటికి ఈ ఫార్ములా వాడండి, లేదా టెంపరేచర్ ఇన్వాల్వ్ అయ్యింది అంటే చాలు ఈ ఫార్ములా వాడేసేయండి. క్యాపిటల్ టీ ఉంది అంటే కెల్విన్లోకి కన్వర్ట్ చేయాలి. సో లెట్ us see some problems. Electrons are accelerated through, చూడండి, sentence makes very important. Electrons are accelerated అనే పదం కనిపించగానే ఏ ఫార్ములా సెలెక్ట్ చేసుకోవాలి. లాంబ్డా ఇజ్ ఈక్వల్ టు హెచ్ బై అండర్ స్క్వేర్ రూట్ 2mqv. v potential through a potential difference of 150 volts. Calculate de Broglie wavelength. లాంబ్డా వాల్యూ ఫైండ్ అవుట్ చేయమన్నారు. ఎలక్ట్రాన్ అనేది కూడా ఒక హింట్. సో ఇక్కడ మాస్ అంటే మాస్ ఆఫ్ ఎలక్ట్రాన్, చార్జ్ ఆఫ్ ఎలక్ట్రాన్. సో లాంబ్డా ఇజ్ ఈక్వల్ టు హెచ్ ప్లేస్లో 6.6 ఇంటూ 10⁻34 అండర్ స్క్వేర్ రూట్ 2 ఇంటూ మాస్ ఆఫ్ ఎలక్ట్రాన్ యూజువల్గా క్వశ్చన్లో మెన్షన్ చేస్తారు. సో 9.1 ఇంటూ 10⁻1 kg ఇంటూ చార్జ్ 1.6 ఇంటూ 10⁻19. పొటెన్షియల్ ఎంత ఇచ్చారమ్మా, 150 volts. సో జస్ట్ ఇవన్నీ క్యాలిక్యులేట్ చేయాలి, కొంచెం లెందీ క్యాలిక్యులేషన్స్ అయితే వస్తాయి, ఇది మీరు కంటిన్యూ చేయండి. నెక్స్ట్ ఆన్సర్ అప్రాక్సిమేట్గా 1 యాంగ్స్ట్రామ్ యూనిట్ వస్తుందమ్మా. నెక్స్ట్ ఫైండ్ ద రేషియో ఆఫ్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ మాలిక్యూల్ ఆఫ్ హైడ్రోజన్ అండ్ హీలియం. ఒకటి హైడ్రోజన్, రెండోది హీలియం, విచ్ ఆర్ అట్ టెంపరేచర్స్. టెంపరేచర్ ఎక్కడైతే ఇన్వాల్వ్ అయ్యిందో ఏ ఫార్ములా సెలెక్ట్ చేసుకోవాలని చెప్పాను. లాంబ్డా ఈజ్ ఈక్వల్ టు హెచ్ బై అండర్ స్క్వేర్ రూట్ 2mkt సెలెక్ట్ చేసుకోమన్నాను. ఇది బోల్ట్జ్మన్ కాన్స్టెంట్. ఇందులో హెచ్ కాన్స్టెంట్ అండ్ బోల్ట్జ్మన్ కూడా కాన్స్టెంట్. సో మనం తీసుకోవాల్సింది ఏంటంటే లాంబ్డా ఆఫ్ హైడ్రోజన్ బై లాంబ్డా ఆఫ్ హీలియం ఇజ్ ఈక్వల్ టు అండర్ స్క్వేర్ రూట్. ఇవి రెసిప్రోకల్ అవుతాయి కదా. సో మాస్ ఆఫ్ హీలియం ఇంటూ టెంపరేచర్ ఆఫ్ హీలియం బై మాస్ ఆఫ్ హైడ్రోజన్ ఇంటూ టెంపరేచర్ ఆఫ్ హైడ్రోజన్. ఇది మనకి టెంపరేచర్ ఆఫ్ హైడ్రోజన్, ఇది మనకి టెంపరేచర్ ఆఫ్ హీలియం. డైరెక్ట్గా వాడకూడదు, కెల్విన్లోకి కన్వర్ట్ చేయాలి. సో టెంపరేచర్ ఆఫ్ హైడ్రోజన్ ఎంత, 27 ప్లస్ 273 చెయ్యాలి. టెంపరేచర్ ఆఫ్ హీలియం కావాలి అంటే 127 ప్లస్ 273 చెయ్యాలి. సో ఇవి రెండు సబ్స్టిట్యూట్ చేయండి. మాస్ ఆఫ్ హీలియం, హైడ్రోజన్ ఐడియా ఉన్నాయా లేదా? మాస్ ఆఫ్ హైడ్రోజన్ అంటే ప్రోటానే కదా. మాస్ ఆఫ్ హైడ్రోజన్ m అనుకుంటే మాస్ ఆఫ్ హీలియం ఏమవుతుంది, 4m అవుతుంది. సో సబ్స్టిట్యూట్ చేసి మీరు క్యాలిక్యులేట్ చేయండి. ఐ హోప్ ఇవన్నీ చిన్న చిన్న హోంవర్క్స్ ఇస్తున్నాను. కంప్లీట్ సొల్యూషన్తో సహా పీడిఎఫ్ని నేను టెలిగ్రామ్ ఛానల్లో అప్లోడ్ చేస్తాను. సో
ఈ టాపిక్కి సంబంధించి ఏదైతే డిపిపి ఉందో ఒక 10 ప్రాబ్లమ్స్ మీకు లింక్ డిస్క్రిప్షన్లో ఉంటుంది. సో డిపిపిలో ప్రాబ్లమ్స్ ఖచ్చితంగా చేయడానికి ప్రయత్నం చేయండి. బికాజ్ లెసన్ విన్న వెంటనే అలా డిపిపి చేసిస్తే అలా ఒక సాటిస్ఫాక్షన్ వస్తుంది. ఈ పీడిఎఫ్ నేను టెలిగ్రామ్ ఛానల్లో కూడా మీకు షేర్ చేస్తాను. టెలిగ్రామ్ ఛానల్ లింక్, క్యూఆర్ కోడ్, టెలిగ్రామ్ ఛానల్ లింక్ డిస్క్రిప్షన్లో కూడా ఉంటుంది కాబట్టి త్వరగా జాయిన్ అయిపోండి. థ్యాంక్ యూ ఆల్. ఇందులో ఎక్స్రేస్ నేను చెప్పలేదు బికాస్ ఐ వాంట్ టు డీల్ ఎక్స్రేస్ ఇన్ ఆటమ్స్. అండ్ పైగా ఎక్స్రేస్ నుంచి మనకి క్వశ్చన్స్ బాగా బీభత్సంగా వస్తున్నాయంటే రావు. ఈ లెసన్లో నుంచి క్వశ్చన్స్ వచ్చేది అయితే ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ నుంచి వస్తాయి, లేదా మనకి డీ బ్రోగ్లీ వేవ్ లెంత్ నుంచి వస్తాయి, అంతే. సో ఈ రెండు బాగా ప్రాక్టీస్ చేయండి, సరిపోతుంది. మీట్ యూ ఆల్ ఇన్ నెక్స్ట్ లెసన్, ఆటమ్స్. స్టే ట్యూన్డ్. థ్యాంక్ యూ ఆల్.